أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުން، އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި އަންނަނީ ސަލަފުންގެ ސީރަތު މި ސިލްސިލާގަ ޙަދީޘް ޢިލްމުވެރިންގެ ސާހިބާ، ޙަދީޘް ޢިލްމުގެ މައިދާނުގަ އިސްލާމީ އުއްމަތް ދުށް އެންމެ ފުންނާބު އުސް ޢިލްމުވެރިޔާ އަލްއިމާމް މުޙައްމަދު ބުން އިސްމާޢީލް އަލްބުޚާރީ ރަޙިމަހުﷲ ބެހޭގޮތުން. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ބެހޭގޮތުން އަޅުގަނޑުމެން ކުރީގަ ދެ ރެއެއްގަ ވާނީ ވާހަކަ ދައްކާފަ. އެގޮތުން އެކަލޭގެފާނު އުފަންވެ ވަޑައިގެން ދުވަސްވަރުގެ ވާހަކަ ވެސް އަޅުގަނޑުމެން ވާނީ ޛިކުރު ކޮށްލާފަ. އެއީ އިމާމް އަޙްމަދު ރަޙިމަހުﷲ ދުނިޔެ ވަޑައިގެންތާ 30 އަހަރު ފަހުން، ހިޖުރައިން 194 ވަނަ އަހަރުގަ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ދާދި ތުއްޕުޅުއިރުގަ ބައްޕާފުޅު އަވަހާރަވެވަޑައިގެން ޔަތީމު ބޭފުޅެއްކަމުގަ ވެވަޑައިގެންނެވި. އަދި ހަމަ އެހެންމެ ޙަޔާތުގެ ވަރަށް ކުރީކޮޅުގަ ތުއްޕުޅު ޢުމުރުގަ ލޯފުޅުގެ ފެނުން ދިޔުމަށްފަހުގަ މައިކަނބަލުންގެ ދުޢާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ލޯފުޅުގެ ފެނުން އަނބުރާ ދެއްވެވި. ހަމަ އެހެންމެ އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ ބައްޕާފުޅަކީ ވެސް ޙަދީޘް ޢިލްމުގެ މަޝްހޫރު ޢިލްމުވެރިއެއް، ޚާއްޞަކޮށް މަދީނާގަ އިމާމް މާލިކު ރަޙިމަހުﷲގެ އަރިހުން ދަރިވަރުވެވަޑައިގެންނެވި ބޭކަލެއް ކަމުގަ ވެވަޑައިގެންނެވި. ބުނެވޭ ގޮތުން އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވުމުގެ ކުޑަ ދުވަސްކޮޅެއް ކުރީގަ އަޅުގަނޑު ކުރީ ރޭގަ ވެސް އިޝާރާތް ކޮށްލާފަ ވާނެ. އާދެ، އިމާމް ބުޚާރީގެ ބައްޕާފުޅު އިސްމާޢީލް ވިދާޅުވަނީ ތިމަން ދޫނުކުރައްވަމޭ އަހުލުންނަށްޓަކާ އެ މުދަލަކާ މެދުގަ ޝައްކެއް ހުރި މުދަލެއްވެސް، މާނައަކީ ޙަލާލުކަމާ މެދުގަ ޝައްކެއް އުފެދޭ މުދަލެއްވެސް ތިމަން ދޫކުރެއްވީމޭ 1000 ދީނާރު، 1000 ދިރްހަމް، މާނައަކީ 1 މިލިއަން ދިރްހަމް ތިމަން ދޫކުރެއްވީމޭ. ބުނެވޭ ގޮތުން އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ވާރުތައިން މި މުދަލުގެ ތެރެއިން ޙައްޤުވާ މިންވަރު ލިބިވަޑައިގެން ތަނަވަސްކަމުގެ އަހުލުވެރިކަމުގަ ކުރީކޮޅުގަ ވެވަޑައިގެންނެވި. އެހެންނަމަވެސް ޢިލްމު އުނގެނުމަށްޓަކާ އެކަލޭގެފާނު ހޭދަކުރައްވަމުން ގެންދެވި އެ ހުރިހާ މުދަލެއް. ނަތީޖާއެއް ގޮތުން އެކަލޭގެފާނުގެ އަތްޕުޅު އަތްމަތި ހުސްވެ، ބިންމަތިން ފަޅައިގެން ހެދޭ ގަސްގަހާގެހީގެ ފަތް ފަރިއްކުޅުވަން ޖެހިވަޑައިގެން، އުނު އަންނާނެ ފޭރާމެއްގެ ދަތިކަން ފޯރާ ހިސާބަށް އެކަލޭގެފާނުގެ ކަންތައް ދިޔަ ކަމަށް ޚުދު އެކަލޭގެފާނު ރިވާ ކުރައްވާފަ. މީ އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުން ޢިލްމު އުނގެނުމުގެ މައިދާނުގަ އެބޭކަލުންގެ މަސައްކަތްޕުޅުގަ ހަމަ ވަރަށް ޢާއްމުކޮށް ދިމާވެފައިވާ ކަމެއް. އެބޭކަލެއްގެ އަތްޕުޅު މަތި ދަތިވެ، އަދި އަތުގައިވާ ތަކެތި ހުސްވެގެން ދިޔުން. ސަބަބަކީ ޢިލްމު އުނގެނުމަށް، ޢިލްމު ޖަމާކުރެވުމަށް އެބޭކަލުން ކުރެއްވި ދަތުރުތަކުގެ ގިނަކަމާ، ދިގުކަމާ، އެ ދަތުރުތަކަށް ބޭނުންވާ ޚަރަދުތައް ކުރައްވަން ޖެހިވަޑައިގެންނެވުމާ ގުޅިގެން. އާދެ، އިމާމް ބުޚާރީއާ ބެހޭގޮތުން އެންމެ ފާހަގަކުރެވޭ ކަމަކީ އެކަލޭގެފާނުގެ ހިތްޕުޅު ދަސްކުރެއްވުމުގެ ވަރުގަދަކަމާ އަދި ހަނދާން ބެހެއްޓެވުމުގެ ވަރުގަދަކަން. ނަތީޖާއެއް ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ނަބިއްޔާގެ ސުންނަތް މީސްތަކުންނާ ހަމަޔަށް ޞައްޙަ މަގުން ފޯރުކޮށްދެއްވުމަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރެއްވި ޙުއްޖަތެއް ކަމުގަ އެކަލޭގެފާނު ވެވަޑައިގެންފަ މިވަނީ. އަޅުގަނޑު ދެންނެވިން އެގޮތުން އެކަލޭގެފާނުގެ ހިތު ހަނދާން ގަދަކަމާ އަދި އެކަލޭގެފާނުގެ މި ފަންނަށް ޙަދީޘް ޢިލްމަށް ވަރުގަދަކަމަށްޓަކާ އެކި މަޖްލިސްތަކުގަ، އެކި މަޤާމްތަކުގަ އެކަލޭގެފާނު އިމްތިޙާނު ކުރަމުން ދިޔަ. އެކަހަލަ އެއް މަޤާމެކޭ އެއީ ބަޣްދާދަށް އެކަލޭގެފާނު ވެދެވަޑައިގެންނެވުމާ ގުޅިގެން، ބަޣްދާދުގަ އެވަގުތު ތިއްބެވި ޢިލްމުވެރިން އެކަލޭގެފާނު އިމްތިޙާނު ކުރެއްވި ކުރެއްވުން. އެ މަޖްލިސްގެ ވާހަކަ އަޅުގަނޑުމެން ވާނީ ކުރީ ރޭގަ ދައްކާފަ. 100 ޙަދީޘް 10 ބޭކަލަކު ވެވަޑައިގެން ކޮންމެ ބޭކަލަކު 10 ޙަދީޘް، ކޮންމެ ޙަދީޘެއްގެ ވެސް މަތްނާ ސަނަދު ނުވަތަ އެ ޙަދީޘް އައިސްފައިވާ ޗޭނާ އޭގެ ނައްޞާ އޮޅުވާލާ އެކަތި އަނެކައްޗަށް ބަދަލުކޮށްލާ އެ ހުރިހާ އެއްޗެއް ކިޔާ ނިމުމަށްފަހުގަ އެ 100 ޙަދީޘް އެކަލޭގެފާނު ގޯސްކޮށް ކީމާ ކީ ގޮތާ އަދި އެ އޮންނަންވާ ރަނގަޅު ގޮތް އެ މަޖްލިސްގަ ބަޔާންކޮށްދެއްވަވާ އެކަލޭގެފާނުގެ ޢިލްމުވެރިކަން ހާމަވެގެން ދިޔަ. އެއަށްފަހު އަޅުގަނޑުމެން ފަށާފަ ވާނެ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ ފަހުކޮޅުގަ ސަމަރުޤަންދަށް އެކަލޭގެފާނު ވެދެވަޑައިގެންނެވުމާ ގުޅިގެން އެތާނގެ ޢިލްމުވެރިން އެކަލޭގެފާނު އިމްތިޙާނު ކުރުމަށްޓަކާ ކުރެއްވި މަސައްކަތްޕުޅުގެ ވާހަކަ. ގާތްގަނޑަކަށް ޙަދީޘް ޢިލްމުގެ ޢިލްމުވެރިން ކުރެ 400އެއްހާ ބޭކަލުން އެއްވެ ވަޑައިގެން ހަތް ދުވަހުގެ މަސައްކަތުން އެކަލޭގެފާނަށް މި ޖައްސަވާ ދަތުރަކީ، އެ ޒަމާނުގަ ޙަދީޘް ޢިލްމު އުނގެނޭ އެކި މަދްރަސާތައް އަޅުގަނޑު ކުރީގަ ވެސް ދެންނެވިން ވާނެ. އޭގެ ތެރޭގަ މިސާލަކަށް ޙިޖާޒް މި ކިޔަނީ މައްކާޔާ މަދީނާގެ މަދްރަސާޔަށް. ހަމަ އެހެންމެ ޝާމް ކަރަޔާ، ޢިރާޤު ކަރަ، އަދި ޚުރާސާނު ފަދަ ހިސާބުތައް އެއީ މަދްރަސާތައް ގޮތުގަ މަޝްހޫރު ތަންތަން. އެހެން އެކި ހިސާބުތަކުގެ ރިވާޔަތްތައް ގެންގުޅޭނީ އެތަނެއްގެ ޢިލްމުވެރިންގެ ފަރާތްޕުޅުން ނަގުލު ކުރަމުން އައިސް. އެހެންވީމާ، މިސާލަކަށް އެއް ޙަދީޘެއްގެ ރިވާޔަތްތަކުގަ އެކި ތަންތާގަ ތަފާތުތަކެއް ހުރެދާނެ. ނައްޞު އެއްގޮތްވި ކަމުގަ ވިޔަސް، ރިވާޔަތުގަ ނުވަތަ ޗޭނުގަ އެ ހިމެނޭ، ސަނަދުގަ އެ ހިމެނޭ ބޭކަލުން ތަފާތުވެގެން ހިނގާދާނެ. އެއީ އެ ޢިލްމު އައިސްފައިވާ ނުވަތަ ޙަދީޘް އައިސްފައިވާ މަގު، ޙަދީޘް ޢިލްމުގެ އަހުލުވެރިންނާ ހަމަޔަށް. އެހެންވީމަ، މި ބޭކަލުން މި ކުރެއްވި މަސައްކަތަކީ، ޝާމް ކަރައިގެ ޙަދީޘްތަކުގެ ސަނަދުތައް، މިސާލަކަށް ޙިޖާޒް ކަރައިގެ ޙަދީޘްތަކާ ލާ މަސްހުނިކޮށް، އެގޮތަށް ބައިވަރު މަސްހުނި ކުރުންތަކެއް މަސްހުނި ކުރުމަށްފަހުގަ އިމާމް ބުޚާރީއާ މި ޙަދީޘްތައް ކުރިމަތި ކުރެއްވުން. މީ ކުރީ ފަހަރަށްވުރެ އުޞޫލެއް ގޮތުން ބަލާއިރުގަ އުނދަގޫކަން ބޮޑު އަދި ނުރައްކާތެރި މަޤާމެއް. އެހެން ނަމަވެސް، އެކަލޭގެފާނު އެ ހުރިހާ ޙަދީޘްތަކެއްވެސް އޭގެ ރިވާޔަތް ނުވަތަ އޭގެ ސަނަދާ އަދި ނައްޞާ އެއްގޮތް ކުރުވާ ބަޔާންކޮށްދެއްވާފައިވޭ. އަދި ބަޔާން ކުރައްވަމުން އެކަލޭގެފާނު ވިދާޅުވަމުން ގެންދެވި މި ޗޭނުގަ ނުވަތަ މި ސަނަދުގަ މި ހިމެނެނީ ޝާމު ކަރައިގެ ސަނަދެކޭ ނުވަތަ ޙިޖާޒް ކަރައިގެ ސަނަދެކޭ ނުވަތަ ޢިރާޤް ކަރައިގެ ސަނަދެކޭ. އެގޮތަށް އެކަލޭގެފާނު ތަފްޞީލުކޮށް ބަޔާން ކުރައްވަމުން ގެންދެވި. އެހެންވެ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިން އިމާމް އިބްނު ކަޘީރު ރަޙިމަހުﷲ ވިދާޅުވަނީ އިމާމް މުޙައްމަދު ބިން އިސްމާޢީލް އަލް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ފޮތެއް ބައްލަވަނީ އެންމެ ފަހަރަކު، މާނައަކީ އެކަލޭގެފާނުގެ ލޯފުޅުގެ ކަޅި އެ ފޮތަކަށް އަމާޒުވުމަށްފަހުގަ އެކަލޭގެފާނު އެ ހިސާބުން އެ އެއްޗެއް އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ވަނީ ދަސްކުރައްވާ. ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑު މިހާރު މި ހިސާބަށް އާދެވުނުއިރުގަ އަޅުގަނޑުމެން ކުޑަކޮށް މި ޖެހިލަނީ ޢިލްމުވެރިންގެ ސަނާޔަށް. އެކަލޭގެފާނާ ބެހޭގޮތުން މީ ވަރަށް ގިނަ އެއްޗެއް. އެންމެ އެކަށީގެންވާ ގޮތާ ކައިރިއަށް ވެސް އަޅުގަނޑުމެންނަށް މި ވާހަކަތައް ނުދެއްކޭނެ. ފުރަތަމަ ކަމަކީ އެކަލޭގެފާނުގެ ޒަމާނުގަ އެކަލޭގެފާނާ އެކުގަ އުޅުއްވި ބޭކަލުންނަށް ބަލާއިރުގަ އެކަލޭގެފާނުގެ ޝައިޚުންނާ އަދި އެކަލޭގެފާނު އަޤްރާނުން، މާނައަކީ އެކީގަ ކިޔަވަން އުޅުނު ބޭފުޅުންނާ އަދި އެކަލޭގެފާނަށްވުރެ ތުއްޕުޅު ނުވަތަ ދަރިވަރުންނާ މި ހުރިހާ ފަރާތްތަކެއްގެ އިތުރަށް މިއަދާ ހަމަޔަށް ގާތްގަނޑަކަށް ހިނގައިގެން މިދިޔަ 1200 ވަރަކަށް އަހަރުގެ ތެރޭގަ އިސްލާމީ އުއްމަތް ދުށް ބޮޑެތި ބޮޑެތި ޢިލްމުވެރިން ވަނީ އެކަލޭގެފާނަށް ތަޢުރީފްގެ ބަސްފުޅުތައް އޮއްސާފަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެއީ އެކަށީގެންވާ ވަރަކަށްވެސް އެއާ ކައިރިއަށްވެސް އަޅުގަނޑުމެންނަކަށް މި ވާހަކަތަކެއް ނުވެ ދެއްކޭނެ. އެހެން ނަމަވެސް، އޭގެ ތެރެއިން ބައެއް ވާހަކައިގެ ތެރެއަށް އަޅުގަނޑުމެން ޖެހިލާނަން. އެގޮތުން އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ޝަޚްޞިއްޔަތާ ބެހޭ ގޮތުން ނުވަތަ އެކަލޭގެފާނުގެ ތަރުޖަމާގަ ނުވަތަ އެކަލޭގެފާނުގެ ސީރަތާ ބެހޭ ގޮތުން ބައެއް ޢިލްމުވެރިން، މަޝްހޫރު ބައެއް ޢިލްމުވެރިން ފޮތްތައް ޚާއްޞަ ކުރައްވާ ލިޔުއްވަވާފަވޭ. އޭގެ ތެރޭގަ އިމާމު ޛަހަބީ އަދި އިމާމް އިބްނު ކަޘީރު، އިމާމް އިބްނު ޙަޖަރު ފަދަ ބޭބޭކަލުން ހިމެނިވަޑައިގަންނަވާ. އިމާމް ބުޚާރީއާ ބެހޭ ގޮތުން ޚާއްޞަކޮށް ވަކިން ފޮތް ލިޔުއްވަވާފަވާ ބޭކަލުންގެ ތެރޭގަ. އެގޮތުން ތަފާތު ވާހަކަތަކުގެ ތެރޭގަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ އުސްތާޒެއް ކަމުގަވާ ޢަލީ ބުން އަލް މަދީނީއާ ބެހޭ ގޮތުން އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު ނަފްސު ދުވަހަކުވެސް މީހެއްގެ ކުރިމަތީގަ ކުޑަ ނުވޭ. މާނައަކީ މީހަކާ މެދުގަ ނުވަތަ މީހެއްގެ ޢިލްމުވެރިކަމާ މެދުގަ ތިމަންކަލޭގެފާނު އެ މީހެއްގެ ޢިލްމުވެރިކަމަށްޓަކާ ތިމަންކަލޭގެފާނު މީ ޢިލްމު ގޮތުން ކުޑަ ބޭކަލެއް ކަމުގަ ހިތްޕުޅަށް އަރާ ވަޑައި ނުގަންނަވައޭ، ޢަލީ ބުން މަދީނީއާ ބެހޭ ގޮތުން މެނުވީ. މާނައަކީ ޢަލީ ބުން މަދީނީގެ ޢިލްމުވެރިކަމާ ބެހޭ ގޮތުން. ޢަލީ ބުން މަދީނީއަކީ ޚާއްޞަ ގޮތެއްގަ ޙަދީޘް ޢިލްމުގެ މަޝްހޫރު ބޭކަލެއް. ޙަދީޘް ޢިލްމަށް ޚާއްޞަ މަޝްހޫރު ބޭކަލެއް. އެހެންނަމަވެސް މި ވާހަކަ ޢަލީ ބުން މަދީނީ އިމާމް ބުޚާރީގެ މި އުސްތާޛަށް އެނގިވަޑައިގެންނެވުމާ ނުވަތަ އިވިވަޑައިގެންނެވުމާ ގުޅިގެން އެކަލޭގެފާނު ވިދާޅުވަނީ، ތި ވާހަކަ ދޫކޮށްލާށޭ، މުޙައްމަދު ބުން އިސްމާޢީލް، فإن محمد بن إسماعيل لم ير مثل نفسه. މުޙައްމަދު ބުން އިސްމާޢީލަށް އެކަލޭގެފާނުގެ މުޅި ޙަޔާތްޕުޅުގަވެސް އެކަލޭގެފާނު ފަދަ މީހަކާ ބައްދަލުވެފައެއް ނޯންނާނެ. މާނައަކީ މުޙައްމަދު ބުން އިސްމާޢީލް ބުޚާރީއަށް އެކަލޭގެފާނު، މާނައަކީ އިމާމް ބުޚާރީ ފަދަ ބޭކަލަކާ ބައްދަލުވެފައެއް ނޯންނާނެ ޙަޔާތްޕުޅުގަ. މާނައަކީ އިމާމް ބުޚާރީ ފަދަ ބޭކަލަކު ނެތްކަމަށް އެކަލޭގެފާނުގެ އުސްތާޛް ޢަލީ ބުން މަދީނީ މި ވިދާޅުވަނީ. ހަމަ އެގޮތަށް ޢަމްރު ބުން ޢަލީ އަލް ފައްލާސް ވިދާޅުވަނީ، حديث لا يعرفه محمد بن إسماعيل ليس بحديث. މުޙައްމަދު ބުން އިސްމާޢީލް އަލް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާ ކަމަށް ވާނަމަ، ޙަދީޘެއް ކަމަށް ބުނެވެންޏާ އެއީ ޙަދީޘެއް ނޫނޭ. މާނައަކީ ޙަދީޘެކޭ ބުނެވިއްޖެއްޔާ، އެ ޙަދީޘެއް މުޙައްމަދު ބުން އިސްމާޢީލަށް ނޭނގޭ ކަމަށް ވާނަމަ އެއީ ޙަދީޘެއް ނޫނޭ. ލޮބުވެތި އަޚުންނޭ، މިހިރީ ވަރަށް ބޮޑެތި ވާހަކަ އިނގޭތޯ. އިންސާނަކަށް، އާދަމުގެ ދަރިޔަކަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން ނުވަތަ އެކަލޭގެފާނުގެ ޞަޙާބީންނާ ހަމައަށް އައިސްފަވާ ހުރިހާ ރިވާޔަތްތަކެއް ޖަމާކުރުމަކީ އެއީ ކުޅަދާނަ ކަމެއް ނޫން. އެހެންނަމަވެސް މި ބޭބޭކަލުންނަކީ މިވެސް ކުދިކުދި ބޭބޭކަލުންނެއް ނޫން. މީ ބޮޑެތި ޙަދީޘް ޢިލްމުވެރިން ނުވަތަ މި މައިދާނުގަ ފުންނާބު އުސް ބޭބޭކަލުން. އެހެންނަމަވެސް އެ ބޭބޭކަލުންގެ ތަޖުރިބާ އެ ބޭބޭކަލުން އުއްމަތަށްޓަކާ އެ ޙިއްޞާ ކުރައްވާ އެ ވިދާޅުވަނީ. ހަމަ އެގޮތަށް އިސްޙާޤު ބުން ރާހަވައިހް. އިސްޙާޤު ބުން ރާހަވައިހަކީ އިމާމް ބުޚާރީގެ އެންމެ އަރިސް އެއް އުސްތާޛު. އެންމެ އަރިސް އެއް އުސްތާޛު، ޙަދީޘް ޢިލްމުގެ ތަނބެއް އެއީ، މަޝްހޫރު ބޭކަލެއް، ބޮޑު ޢިލްމުވެރިއެއް. އަޅުގަނޑުމެން ކުޑަކޮށް އިޝާރާތް ކޮށްލަން ގަސްތުކޮށްފަ އެހެނަސް މިހާ ހިސާބަށް އައިމަ ދަންނަވާލާނަން. އިސްޙާޤު ބުން ރާހަވައިހް އެކަލޭގެފާނުގެ ރައުޔަށް ނުވަތަ އެކަލޭގެފާނުގެ ޚިޔާލަށް ފުރަތަމަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ޞަޙީޙުލް ޖާމިޢު، އަޅުގަނޑުމެން މި ދަންނަ ޞަޙީޙު ބުޚާރީ ލިޔުއްވަން ފެއްޓެވީ ވެސް، ޖަމާ ކުރައްވަން ފެއްޓެވީ އެ އުސްތާޛުގެ ރައުޔަށް. އެހެން އިމާމް ބުޚާރީ ވަޑައިގެންނެވީ ޞަޙީޙު ފޮތެއް ޚާއްޞަ ކުރައްވައިގެން ޙަދީޘް ޢިލްމުގަ ފުރަތަމަ ޖަމާ ކުރެއްވި ބޭފުޅާ ގޮތުގަ. އެހެންކަމުން އެކަލޭގެފާނުގެ އެ ސުންނަތުގެ މަތީގަ ފަހުން ވަޑައިގެން ބައެއް ބޭކަލުން ލިޔުއްވަން މަސައްކަތް ކުރެއްވި. އެހެންނަމަވެސް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެ ހިފެހެއްޓެވި ހިފެހެއްޓެވުންތައް އެކަލޭގެފާނުގެ ޝަރުޠު މަތީގައި ޤާއިމްވެވަޑައިގެންނެވުން ހުރިހާ ބޭކަލުންނަށް ޤާއިމްވެވަޑައިގެންނެވިފަ ނެތީމަ އެކަން އެގޮތަށް ޙާޞިލުވެގެން ނުދިޔައީ. ކޮންމެއަކަސް އިސްޙާޤު ބުން ރާހަވައިހް އެކަލޭގެފާނު ވިދާޅުވަނީ، اكتبوا عن هذا الشاب، މި ޒުވާނާޔާ ބެހޭ، ޒުވާނާގެ ފަރާތުން ތިޔަބައިމީހުން ލިޔާށޭ. މާނައަކީ އެ ޒުވާނާގެ ފަރާތުން ޙަދީޘް ޢިލްމުގެ އެއްވެސް ވާހަކައެއް އަތުވެއްޖެ ކަމަށް ވާނަމަ، ތިޔަބައިމީހުން ޝައްކެއް ނެތި، ވަހުމެއް ނެތި، ހާސްކަމެއް ނެތި ލިޔަމުން ގެންދާށޭ. فلو كان في زمن الحسن، ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ގެ ޒަމާނުގަ ތިބޭފުޅުންނާ އަޅުގަނޑު ވާނީ މި ފަދަ މަޖްލިސެއްގަ ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ގެ ޙަޔާތްޕުޅާ ބެހޭގޮތުން ވާހަކަ ދައްކާފަ. އެކަލޭގެފާނަކީ ތާބިޢީ ބޭކަލުން ކުރެ، އަދި ކީއްތޯ ބޮޑެތި ތާބިޢީ ބޭކަލުން ކުރެ މަޝްހޫރު ބޮޑު ޢިލްމުވެރިއެއް ވިދާޅުވަނީ، ޙަސަނުލް ބަޞަރީގެ ޒަމާނުގަ އެކަލޭގެފާނު ވެވަޑައިގެންނެވި ނަމަ، މާނައަކީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ވެވަޑައިގެންނެވި ނަމަ، لاحتاج الناس إليه، މީސްތަކުން އެކަލޭގެފާނަށް ބޭނުން ޖެހުނީހޭ. ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ގެ، މާނައަކީ ތާބިޢީ ބޭކަލުންގެ ދުވަސްވަރުގަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ދުނިޔޭގަ ހުންނެވި ނަމަވެސް، މީސްތަކުން އެކަލޭގެފާނަށް ބޭނުން ޖެހުނީހޭ. ސަބަބަކީ لمعرفته بالحديث وفقهه، އެކަލޭގެފާނު އިމާމް ޙަސަން އަލް ބަޞަރީގެ ޙަދީޘްތަކަށާ، ރިވާޔަތްތަކަށާ އަދި އެކަލޭގެފާނުގެ ފިޤުހަށް އެކަލޭގެފާނު އަހުލުވެރިކަން ބޮޑު ކަމަށްޓަކާ. އަބޫ ޢީސާ ތިރްމިޛީ، ތިޔަބޭފުޅުން އަޑުއައްސަވާނެ، އަލް ޖާމިޢު ތިރްމިޛީ ނުވަތަ ސުނަނު ތިރްމިޛީ، އިމާމް ތިރްމިޛީ މަޝްހޫރު ހަ ޙަދީޘް ފޮތުގެ ތެރެއިން ޙަދީޘް ފޮތެއް، އަދި ކީއްތޯ މަޝްހޫރު ހަތަރު ޙަދީޘް ފޮތުގެ ތެރެއިން ވެސް ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް. އެކަލޭގެފާނު ލިޔުއްވާފައިވާ ޙަދީޘް ފޮތަށް ނިސްބަތް ކުރެވިގެން އިމާމް ތިރްމިޛީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، لم أر بالعراق ولا بخراسان في معنى العلل والتاريخ ومعرفة الأسانيد أعلم من محمد بن إسماعيل. ތިމަންކަލޭގެފާނު ދެކެވަޑައެއް ނުގަންނަމޭ ޢިރާޤުގަ ކަމުގަ ވިޔަސް، އަދި ޚުރާސާނުގަ ކަމުގަ ވިޔަސް، އަދި ޚުރާސާނު ކަމުގަ ވިޔަސް، ޙަދީޘް ޢިލްމުގެ ޢިލަލް މި ޢާއްމުކޮށް ޙަދީޘް ޢިލްމަށް މަޝްހޫރު ބޭކަލުންގެ ތެރޭގަ ވެސް ވަރަށް މަދު ބޭކަލުންނަށް ލިބިވަޑައިގެންފައިވާ ފަންނެއް މި ޢިލަލުގެ ޢިލްމަކީ. ޢިލަލަކީ އެއީ ބަލިކަށިކަން، އެއީ ބޭރަށް ޢާއްމު ގޮތެއްގަ ފެންނަން ނުހުންނަ ބަލިކަށިކަމެއް. ޙަދީޘް ޢިލްމުގަ ޙަދީޘެއް އަޑުއިވުނީމަ އޭގެ ޞީޣާއިން އެ ތަރުތީބު ކުރެވިފައިވާ ގޮތުން ނުވަތަ އޭގެ ސަނަދު އިވިގެން ދިޔާމަ ސަނަދު އައިސްފައިވާ ގޮތުން އޭގަ ބަލިކަށިކަމެއް ހުރިކަން ދެނެގަތުމުގެ ބާރު މީ ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއް އަޅުތަކުންނަށް ދެއްވަވާ އާދަޔާ ޚިލާފު ޢިލްމެއް. އެއެއް އެހެން މީހުންނަށް އުނގަންނައިދެވޭ ކަހަލަ ބާވަތެއްގެ އެއްޗެއް ނޫން. މާނައަކީ އިޙްސާސް ކުރެވޭ ގޮތް ވަނީ އެ ޢިލްމަށް ފަންނުވެރިކަން ބޮޑުކަމަށްޓަކާ އެންމެ ފަހުން އެ ޢިބާރާތް އަޑުއިވުނީމަ ޢިބާރާތުގަ ކޮށިކަމެއް ނުވަތަ ބަލިކަށިކަމެއް ހުރިކަމުގެ އިޙްސާސް. އެކަހަލަ އިޙްސާސް ކުރެއްވޭ ބޭކަލުންގެ ނުވަތަ އެ ޢިލްމަށް މަޝްހޫރު ބޭކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ އެއް ބޭކަލެއް އެއީ އިމާމު ތިރްމިޛީ. އެހެންނަމަވެސް އެކަލޭގެފާނު ދަރިވަރުވެވަޑައިގެންނެވީ އިމާމު ބުޚާރީގެ އަރިހުން. އެހެންވެގެން ވިދާޅުވަނީ ޢިރާޤު ކަރާގަވެސް އަދި ޚުރާސާނުގަވެސް ތިމަން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަމޭ ޙަދީޘް ޢިލްމުގެ ޢިލަލުގެ މާނަ ނުވަތަ ޢިލަލް ދެނެވަޑައިގެންނެވުމަށް އަދި ތާރީޚުގެ ޢިލްމަށް އަދި ސަނަދުގެ، މާނައަކީ ޙަދީޘްގެ ޗޭނުގެ ޢިލްމަށް އިމާމު މުޙައްމަދު ބުން އިސްމާޢީލަށްވުރެ އަރާ ހުންނެވި ބޭކަލަކު. ހަމައެގޮތަށް ނުޢައިމް ބުން ޙައްމާދާ ޔަޢުޤޫބު ބުން އިބްރާހީމް ވިދާޅުވަނީ، މުޙައްމަދު ބުން އިސްމާޢީލް فقيه هذه الأمة، މި އުއްމަތުގެ ފިޤުހުވެރިޔާ އެއީ މުޙައްމަދު ބުން އިސްމާޢީލް. މި ހިސާބުން އަޅުގަނޑު ވާހަކައެއް ދަންނަވާލަން ހަމަ ބޭނުންވޭ. އަދި އަޅުގަނޑުމެންނަކީ ދީނީ ޢިލްމުގަ ފުންނާބު އުސް ބޭބޭކަލުންނާ ބައްދަލުވެ، ނުވަތަ ދީނީ ޢިލްމު އުނގެނެމުންދާ ބަޔަކީމެއް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ދީނުގެ އެންމެ މުހިއްމު އެއް މަޞްދަރު ކަމުގައިވާ ކީރިތި ޤުރުއާނުގެ ޝަރަޙަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް މީސްތަކުންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވާފައިވާ ބޮޑެތި ޢިލްމުވެރިންނަށް ހަޖޫ ޖަހާ، އެބޭކަލުންނާ މެދުގަ އުއްމަތުގެ އިތުބާރު ގެއްލުވާލުމަށް މަސައްކަތް ކުރުމަކީ އެއީ ވަރަށް ކުރިއްސުރެ ކުރެވެމުން އައި ކަމެއް. އެއީ ޝަޚްޞީ ގޮތުން ބަލާއިރުގަ ކުރީގަސް އަޅުގަނޑު ވާނީ މާގަ ދަންނަވާފަ. އެބޭކަލުންގެ ޝަޚްޞަށް ގެއްލުމެއް ދިނުމެއް ނޫން، ނުވަތަ އެބޭކަލުން ނިކަމެތިކޮށްލުމެއް ނޫން އަސްލު މަޤްޞަދަކީ. އަސްލު މަޤްޞަދަކީ އަޅުގަނޑުމެންގެ ދީނުގެ މަޞްދަރުތައް ބަލިކަށިކުރުން، މުސްލިމުންނަށް އެބައިމީހުންގެ ދީނުގެ އަސާސްތަކާ މެދުގަ ޝައްކު އުފެއްދުން. އެހެންވީމަ، ބައެއް މީހުން ބުނެ އުޅޭ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެއީ ހަމައެކަނި ޙަދީޘް ޢިލްމުވެރިއެކޭ، ފިޤުހު ޢިލްމުވެރިއެއް ނޫނޭ. ހަމައެކަނި އެކަލޭގެފާނަކީ ހިތްދަސްކުރެއްވި ބޭކަލެކޭ. އެކަލޭގެފާނަކީ ފަޤީހެއް ނޫނޭ. އެހެންނަމަވެސް ޙަޤީޤަތުގަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ އަމިއްލަ އިޖްތިހާދު ހުރި ފިޤުހު ޢިލްމުވެރިއެއް. އެހެން ވެގެން ނުޢައިމް ބުން ޙައްމާދު ފަދަ، ޔަޢުޤޫބު ބުން އިބްރާހީމް ފަދަ ބޭބޭކަލުން މި ވިދާޅުވަނީ މުޙައްމަދު ބުން އިސްމާޢީލް فقيه هذه الأمة، މި އުއްމަތުގެ ފިޤުހުވެރިޔާ. ސަބަބަކީ އެކަލޭގެފާނާ ބައްދަލުވެ، އެކަލޭގެފާނު އަރިހުގަ އެތައް ޒަމާނެއްގަ އުޅުއްވާ، އެކަލޭގެފާނުގެ ފިޤުހުވެރިކަމާ ޢިލްމުވެރިކަން އެނގިވަޑައިގެންފަ ވާތީވެ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މަޝްހޫރުވެވަޑައިގެންފައިވަނީ ވަރަށް ނާދިރު ހަނި ދާއިރާތަކުން ފިޤުހުގެ މައްސަލަތައް ނެރުއްވާ ބޭކަލެއް ގޮތުގަ. ޢާއްމު ގޮތެއްގަ މީހުންގެ ވިސްނުމާ ފިކުރު ނުވަންނަހާ ހަނި ދާއިރާތަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގެ ތެރޭގަ ހުންނަ ވަރަށް ދަޤީޤު، ވަރަށް އުނދަގުލުން މެނުވީ ވިސްނާ ނުގަނެވޭ ކަހަލަ ތަންކޮޅުކޮޅާ މެދުގަ އެކަލޭގެފާނު ވިސްނާވަޑައިގެން ފިޤުހު ނެރުއްވަވާ ބޭކަލެއް ގޮތުގަ. އެހެންވެގެން އެކަލޭގެފާނުގެ ފިޤުހާ ބެހޭ ގޮތުން ވެސް ވަކިން ފޮތް ލިޔުއްވިފައިވޭ. އަދި މަޝްހޫރު ބަސްފުޅަކީ އެކަލޭގެފާނުގެ ފޮތް ދިރާސާ ކުރެއްވި ބޭކަލުން ނުވަތަ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅު ދިރާސާ ކުރެއްވި ބޭކަލުން ވިދާޅުވަނީ، އިމާމް ބުޚާރީގެ ފިޤުހު ވަނީ އެކަލޭގެފާނުގެ ތަރުޖަމާތަކުގެ، ތަރުޖަމާގެ މުރާދަކީ ޞަޙީޙުލް ޖާމިޢު ނުވަތަ ޞަޙީޙު ބުޚާރީ އެކަލޭގެފާނު ތަރުތީބު ކުރައްވާފައި ވާއިރުގަ ތަރުޖަމާތަކެއް އެކަލޭގެފާނު އެކުލަވާލައްވާ. ޙަދީޘް ގެންނެވުމުގެ ކުރީގަ އެކަލޭގެފާނު ދެއްވަވާނެ ސުރުޚީއެއް، ޙަދީޘްގެ ތަރުޖަމާއެއް މިކޭ ނުވަތަ މައުޟޫޢު. އެ މައުޟޫޢު އެއީ އެކަލޭގެފާނު އެ ޙަދީޘުން އިސްތިންބާޠު ކުރައްވާ ފިޤުހީ ޙުކުމް. އެހެން އެކަލޭގެފާނު ޙަދީޘެއް ގެންނެވުމުގެ ކުރީގަ ވިދާޅުވާނެ، މިސާލަކަށް މައުމޫމުން ނުވަތަ މީހާ ނަމާދުގަ އަތް އުފުލުން އެއީ ސުންނަތެއްކަމުގެ ހެކި ނުވަތަ އެއީ ސުންނަތެކޭ. އެހެން ވިދާޅުވުމަށްފަހު އެކަލޭގެފާނު އެކަމާ ގުޅުން ހުރި ރިވާޔަތް ގެންނަވާނެ. އެހެންވީމަ މިއިން އެނގެނީ އެކަލޭގެފާނުގެ ފިޤުހު މި ވަނީ ޙަޤީޤަތުގަ އެކަލޭގެފާނު މި ތަރުޖަމާތަކުގަކަން ނުވަތަ އެކަލޭގެފާނު އެ ބާބު ގެންނަވާ އެކުލަވާލައްވާފައިވާ ގޮތުގަކަން. އަދި އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ އެކަލޭގެފާނުގެ ދުވަސްވަރުގަ އެކަލޭގެފާނާއެކުގަ އުޅުއްވި ބޭބޭކަލުންގެ މިފަދަ ތަޢުރީފްގެ ބަސްތަކުން އެކަލޭގެފާނަކީ ފިޤުހު ޢިލްމަށް އަރާ ހުންނެވި ބޭކަލެއް. އަޅުގަނޑު މި މަޖްލިސްގަ ކުރި ރެއެއްގަ އެކަލޭގެފާނާ ބެހޭގޮތުން ވާހަކަ ދައްކަމުން ދަންނަވާފަ ވާނެ، އެކަލޭގެފާނުގެ އުމުރުފުޅުން ދާދި ތުއްޕުޅުއިރުގަ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރުގަ އެކަލޭގެފާނު ޤުރުއާން ހިތްދަސް ކުރައްވާ ޙަދީޘް ޢިލްމަށް އަހުލުވެރިވެވަޑައިގެން އެކަލޭގެފާނު އިމާމް ވަކީޢުމެން ފަދަ ބޭބޭކަލުންގެ އާރާއްތައް ނުވަތަ ބަސްފުޅުތައް ނުވަތަ ފިޤުހީ މައްސަލަތައް ނުވަތަ ޤުރުއާނާ ޙަދީޘް ޝަރަޙަ ކުރުމުގެ ގޮތުން ވިދާޅުވެފައިވާ ބަސްފުޅުތައް އެކަލޭގެފާނު ހިތްދަސް ކުރައްވަން ފައްޓަވާފަ. އެހެން އެކަލޭގެފާނު އަހުލުވެރި ވަޑައިގަންނަވާނެ މީސްތަކުންގެ ރައުޔުތަކާ، މީސްތަކުންގެ ފިޤުހީ ޙުކުމްތަކާ މިކަންކަމަށް. އެހެންވީމާ، އެކަލޭގެފާނަކީ ޢަމްދުން އެކަމަށް ފަޤީރު ބޭކަލެއް ކަމުގައި ވެވަޑައެއް ނުގަންނަވާނެ. އަނެއް ޙާދިސާއަކީ އިމާމް މުސްލިމް، ތިބޭފުޅުން އަޑުއައްސަވާނެ، އިމާމް ބުޚާރީ ލިޔުއްވާފަ ޞަޙީޙުލް ބުޚާރީއަށް ފަހުގަ ދެން މި އުއްމަތުގަ އެންމެ ޞައްޙަކަން ބޮޑު ކަމަށް ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ ފޮތަކީ ޞަޙީޙު މުސްލިމް. އިމާމް މުސްލިމް ލިޔުއްވަވާފައިވާ އެކަލޭގެފާނުގެ ޞަޙީޙު. އިމާމް މުސްލިމަކީ އިމާމް ބުޚާރީގެ ދަރިވަރެއް. އާދެ، އިމާމް މުސްލިމް އެއްދުވަހަކު އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ އަރިހަށް އައިސް ދަންނަވަނީ، "دعني أقبل رجليك يا أستاذ الأستاذين." އުސްތާޛުންގެ އުސްތާޛެއް، ތިމަންނައަށް ހުއްދަ ދެއްވާށޭ، ތިބާގެ ކަލޭގެފާނުގެ ދެފައިންޕުޅުގަ ބޮސްދޭން. ލޮބުވެތި އަޚުންނޭ، އެބޭފުޅުން އެ ތަޞައްވުރު ކޮށްދެއްވަވަނީ އެބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތް، އެއްބޭކަލަކު އަނެއްބޭކަލަކާ މެދުގަ. އަދި އުއްމަތަށް އެ ހާމަކޮށްދެއްވަވަނީ އެބޭބޭކަލުންގެ އަރިހުގަ އެބޭބޭކަލުންގެ ޤަދަރު. ވިދާޅުވަނީ އެ އުސްތާޛުންގެ އުސްތާޛެއް، ތިމަންނައަށް ހުއްދަ ދެއްވާށޭ، ކަލޭގެފާނުގެ ދެފައިންޕުޅުގަ ބޮސްދެއްވަން. ޙަދީޘް ޢިލްމުވެރިންގެ ސާހިބާއޭ. އަދި ޙަދީޘްގެ ބަލިކަމުގެ ވަގުތުގަ ފަރުވާ ދެއްވަވާ ޑޮކްޓަރެއް. މިތަނުގަ މުރާދުގަ އަޅުގަނޑު ކުރިން ދެންނެވި ޢިލަލަކީ އެއީ ޙަދީޘްގެ ބަލިކަށިކަން، އެކަންކަން ދެނެގަނެވުމަކީ އާދައިގެ ކަމެއް ނޫން. އެހެންނަމަވެސް އެކަންކަން ބަޔާން ކޮށްދެވޭ ފަދަ ވަރުގަދަ ބޭކަލެއް ގޮތުގަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ވެވަޑައިގެންފަވަނީ. އެހެން ބަސްފުޅެއްގަ އިމާމް މުސްލިމާ ބެހޭ ގޮތުން އައިސް އެކަލޭގެފާނު ވިދާޅުވާ ބަސްފުޅު، މި ބަސްފުޅު އަޅުގަނޑު އެދެން ތިޔަބޭފުޅުންގެ އުސްތާޛެއްގެ ހައިސިއްޔަތުން އިމާމް މުސްލިމް ބައްލަވާ. ތިޔަބޭފުޅުންގެ އުސްތާޛެއްގެ ހައިސިއްޔަތުން އިމާމް މުސްލިމް ބައްލަވާ. ތިޔަބޭކަލުންގެ އުއްމަތަށް ބޮޑު ޚިދުމަތެއް ކުރައްވާ އެކަލޭގެފާނުގެ ޞަޙީޙު އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވުމުގެ ބުރަ މަސައްކަތް އުފުއްލަވާފައިވާ އިޚްލާޞްތެރިއެއްގެ ހައިސިއްޔަތުން ބައްލަވާ، އަޅުގަނޑުމެންގެ ހިތުގަ މި ވާހަކަ ބިންވަޅު ނެގުމަށް، ހަނދުމަފުޅު ބެހެއްޓެވުމަށް. ވިދާޅުވަނީ، "لا يبغضك إلا حاسد." އިމާމް ބުޚާރީއަށް އިމާމް މުސްލިމް ވިދާޅުވަނީ، "لا يبغضك إلا حاسد." ހަސަދަވެރިޔަކު ނޫނީ ކަލޭގެފާނަށް ނަފްރަތު ނުކުރާނެ. އިމާމް ބުޚާރީއަށް ނަފްރަތު ނުކުރާނެ ހަސަދަވެރިޔަކު މެނުވީ. އެ ޒަމާނުގަވެސް، މެދުތެރެއިން އައި ޒަމާންތަކުގަވެސް، މިއަދުވެސް އިމާމް ބުޚާރީއަށް ނަފްރަތު ކުރާ ކަމަށްވާނަމަ، އެއީ އެކަލޭގެފާނާ މެދުގަ ހުރި ހަސަދަވެރިއެއް. އެއަށްފަހުގަ ވިދާޅުވަނީ، "وأشهد أنه ليس في الدنيا مثلك." ތިމަން ކަލޭގެފާނު ހުވާ ކުރައްވާ ހެކިވެވަޑައިގެން ވިދާޅުވަމޭ، ދުނިޔެމަތީގަ މިހާރު މިވަގުތު ކަލޭގެފާނު ފަދަ ބޭކަލަކު ނުހުންނަވާނެ ކަމަށް. އިމާމް މުސްލިމުގެ ބަސްފުޅު އިމާމް ބުޚާރީއާ ބެހޭގޮތުން. އަޙްމަދު ބުން ޙަންބަލް، އަޅުގަނޑު ކުރިން ވާނީ އެއްރެއެއްގަ އެކަލޭގެފާނުގެ ސީރަތުގެ ވާހަކަ ދަންނަވާފަ، ދެރޭވަރު އަޅުގަނޑުމެން ނެގި ކަމަށް. އާދެ، ފިޤުހީ މަޝްހޫރު މަޒްހަބެއް ކަމުގަވާ ޙަންބަލީ މަޒްހަބުގެ އިމާމް، އަދި އިމާމް ބުޚާރީގެ އުސްތާޛެއް. އަޅުގަނޑު ދެންނެވިން ދެންމެގަވެސް 30 އަހަރުގެ ތަފާތެއް ޢުމުރުފުޅުގަ ހުރި ދެބޭކަލުން މި. އިމާމް އަޙްމަދު ބުން ޙަންބަލް ވިދާޅުވަނީ، "ما أخرجت خراسان مثل محمد بن إسماعيل." ޚުރާސާނު، އެ ޚުރާސާނުން އުފަންވި ދަރިންގެ ތެރެއިން ނެތޭ މުޙައްމަދު ބުން އިސްމާޢީލް ފަދަ ބޭކަލަކު އުފަންކޮށްފައެއް ނުވަތަ ނިކުމެގެން އައިސްފައެއް. އެފަދަ ވާހަކަތައް ވަރަށް ގިނަ. ދެން މިއޮތީ އިބްނު ޚުޒައިމާ އެކަލޭގެފާނުގެ ޞަޙީޙް. އިބްނު ޚުޒައިމާއަކީ މަޝްހޫރު ޙަދީޘް ފޮތެއް. އަދި އިބްނު ޚުޒައިމާއަކީ އިމާމް ބުޚާރީގެ ދަރިވަރެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، "ما رأيت تحت أديم السماء أعلم بحديث رسول الله صلى الله عليه وسلم وأحفظ له من محمد بن إسماعيل." ތިމަންކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަމޭ އުޑުގެ ދަށުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ޢިލްމަށް މުޙައްމަދު ބުން އިސްމާޢީލަށްވުރެ، އަދި އެ ހިތުދަސް ކުރެއްވުމަށް މުޙައްމަދު ބުން އިސްމާޢީލަށްވުރެ އަރާ ހުންނެވި ބޭކަލަކު. އެ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން މިފަދަ ބަސްފުޅުތައް ވަރަށް ގިނަ، ވަރަށް ގިނައިން ވާރިދުވެގެން އައިސްފަވޭ. އެހެންވެގެން އިމާމް އިބްނު ކަޘީރު ރަޙިމަހުﷲ އަޅުގަނޑުމެން ދަންނަން. އިމާމް އިބްނު ކަޘީރަކީ އެއީ މެދު ޒަމާނުގެ ބޭކަލެއް، މި އުއްމަތުގަ އުފެދުނު ބޮޑެތި މަޝްހޫރު ޢިލްމުވެރިން ކުރެ ބޭކަލެއް. އިބްނު ކަޘީރުގެ ތަފްސީރަކީ ކީރިތި ޤުރުއާނުގެ ތަފްސީރުތަކުގެ ތެރޭ މިއަދުވެސް އެންމެ ނަން ކިޔާ ތަފްސީރު. އެކަލޭގެފާނު ވިދާޅުވަނީ، "هو إمام أهل الحديث في زمانه." އިމާމް މުޙައްމަދު ބުން އިސްމާޢީލަކީ ނުވަތަ ބުޚާރީއަކީ އެއީ އެކަލޭގެފާނުގެ ޒަމާނުގަ ޙަދީޘް ޢިލްމުގެ އަހުލުވެރިންގެ އިމާމެއް. والمقتدى به في أوانه، އެކަލޭގެފާނުގެ އެ ދުވަސްވަރުގަ އެ ޢިލްމުގަ އިޤްތިދާ ވެވޭ ބޭކަލަކީ އެކަލޭގެފާނެއް. والمقدم على سائر أضرابه وأقرانه، އެކަލޭގެފާނާ އެއްމިސާލުގަވާ، އަދި އެކަލޭގެފާނާ އެކުގަ އެއް ޒަމާނެއްގަ ވީ މީސްތަކުންގެ ތެރޭގަ ހުންނެވި، އެންމެ އަރާ ހުންނެވި ބޭކަލަކީ އެކަލޭގެފާނެއް. އެފަދަ ތަފާތު ބަސްފުޅުތަކެއް ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ޢިލްމުވެރިންގެ ފަރާތްޕުޅުން އައިސްފަވޭ. އެއަށްފަހުގަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ ޙަޔާތްޕުޅުގެ ފަހުކޮޅަށް އައިސް އަޅުގަނޑުމެންގެ ގިނަ ޢިލްމުވެރިންނާ ދިމާވި ކަހަލަ އިމްތިޙާނަކާ އެކަލޭގެފާނަށް ވެސް ކުރިމަތިލާން ޖެހިވަޑައިގެންނެވި. އަޅުގަނޑުމެން މި ސިލްސިލާގަ ވާހަކަ ދައްކަމުން މި ގެންދެވި ހުރިހާ ބޭކަލުންގެ ސީރަތުތަކަށް އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލުމުން ވެސް އެނގެންދާ ކަމަކީ، މި އުއްމަތުގެ ބޮޑެތި ޢިލްމުވެރިންނަކީ އެބޭކަލުންގެ ޙަޔާތްޕުޅުގެ ކޮންމެވެސް ހިސާބަކުން އިމްތިޙާނެއް ނުވަތަ އިބްތިލާއެއް ނުވަތަ ފިތުނަޔަކާ ކުރިމަތިވެ ވަޑައިގެންނެވި ބޭކަލެއްކަން. އަދި އިމާމް ބުޚާރީ ރަޙިމަހުﷲއަށް ކުރިމަތިވި، އަޅުގަނޑު ކުރިން އިމާމް އަޙްމަދުގެ ވާހަކާގަ ދަންނަވާފާނެ، ކީރިތި ޤުރުއާނަކީ މަޚްލޫޤެއްކަމުގަ ބުނުމުގެ ވާހަކަ، މުޢުތަޒިލީންގެ ވާހަކަ، އިސްލާމީ އުއްމަތުގެ ޚަލީފާއިންނާ ހަމަޔަށް ފޯރާ އެ އިޢުތިޤާދުގެ މަތީގަ ބައެއް ޚަލީފާއިން ތިއްބަވާ އެކަމުގެ ސަބަބުން ޢިލްމުވެރިންނަށް މަޖުބޫރު ކުރެވި، އަދި އެ ބަސް އެގޮތަށް ނުބުނުމުގެ ސަބަބުން، ކީރިތި ޤުރުއާނަކީ މަޚްލޫޤެއް ކަމުގަ ނުބުނުމުގެ ސަބަބުން، އޭގެ ތެރެއިން ބައެއް ބޭކަލުން ދުނިޔެ ދޫކުރައްވާ ވަޑައިގަންނަވަން ޖެހިވަޑައިގެންނެވި ވާހަކަ، އަދި އިމާމް އަޙްމަދު ބުން ޙަންބަލަށް ލިބިވަޑައިގެންނެވި އަނިޔާގެ ވާހަކަ. އެހެންނަމަވެސް، އިމާމް އަޙްމަދު އަވަހާރަވެވަޑައިގެންނެވުމުގެ ކުރީގަ، އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާއިން ނަޞްރު ލިބިވަޑައިގެން، އިމާމް އަޙްމަދު ރަޙިމަހުﷲ އެކަލޭގެފާނު ވެވަޑައިގެންނެވީ އެންމެ ބޮޑު މުފްތީ ކަމުގަ، އަދި އެ ޤައުލުގެ މައްޗަށް އިސްލާމީ އުއްމަތުގެ ޢިލްމުވެރިން ފާޅުވެ އަދި ބާރު ލިބިގެން ދިޔަ. އެ ދުވަސްވަރު އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ދިމާވަނީ. ކޮންމެއަސް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ޢިލްމު އުނގެނިވަޑައިގެންނެވުމުގަ އެތަން މިތާނގަ ދަތުރު ކުރައްވާ އުޅުއްވުމަށް ފަހުގަ، ބަޣްދާދުގަ ވެސް އެތައް ޒަމާނެއް ހޭދަކުރުމަށް ފަހުގަ، އެކަލޭގެފާނުގެ އަމިއްލަ ރަށްކޮޅަށް ވަޑައިގެންނެވުމުގެ ތެރޭގަ އެކަލޭގެފާނު ނައިސާބޫރަށް ވަދެވަޑައިގެންނެވި. ނައިސާބޫރަށް ވަދެވަޑައިގެންނެވި ހިޖުރައިން 250 ވަނަ އަހަރުގަ އެކަލޭގެފާނު. ގާތްގަނޑަކަށް އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން 50ކަށް އަހަރުގަ ނުވަތަ 54 ވަރަކަށް އަހަރުގަ. އެކަލޭގެފާނު ވަދެވަޑައިގެންނެވުމާ އެކުގަ، އެކަލޭގެފާނުގެ އަރިހަށް މީސްތަކުން ޖަމާވެ ޙަދީޘް އުނގެނެން ފަށައިފި. ނަތީޖާއެއް ގޮތުން އެ ދުވަސްވަރުގަ މަޝްހޫރު ބޮޑެތި ޙަދީޘް ޢިލްމުވެރިން ވެސް އެކަލޭގެފާނުގެ އަރިހަށް ގޮސް އުނގެނުމަށް ދަރިވަރުންނަށް އިރުޝާދު ދެމުން ގެންދިޔަ. ނަތީޖާއަކަށްވީ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ މަޖިލިސްތަކަށް އަންނަ މީސްތަކުންގެ އަދަދު ގިނަވެ، އެހެން ޙަދީޘް މަޖިލިސްތަކުގަ އިށީންނާނެ ދަރިވަރުން މަދުވެގެން ދިޔުން. އެއާ އެކުގަ ކޮންމެވެސް ވަރަކަށް އެހެން ޙަދީޘް ޢިލްމުވެރިންނާ އިމާމް ބުޚާރީއާ ދެމެދުގަ ނުތަނަވަސްކަމެއް އުފެދިގެން ދިޔަ. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނުގަ ވިސްނާލަން މުހިއްމު ނުކުތާއަކީ، ބައެއް ފަހަރު ޢިލްމުގެ ސަބަބުން ވެސް ޢިލްމުގެ އަހުލުވެރިން އެއްބަޔަކު އަނެއްބަޔަކަށް ވެސް ފިތުނަވެރިވެ، ހަސަދަވެރިވެގެން ދާކަން. އެއީ ކޮންމެ ޒަމާނެއްގަ ކޮންމެ އިރެއްގަ ވެސް ހިނގާފާނެ ކަމެއްކަން. އެކަންކަމާ މެދުގަ އަޅުގަނޑުމެން ހުރިހާ ޒަމާނެއްގަ ވެސް ހޭލާ ތިބުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއްކަން. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ކުރިމަތިވާ އިމްތިޙާނަކީ، އޭރު އެދުވަސްވަރުގަ ނައިސާބޫރުގަ އުޅުއްވި ޢިލްމުވެރިން ކުރެ ބޮޑު ޢިލްމުވެރިން އަދި އިމާމް ބުޚާރީގެ ވެސް އުސްތާޛެއް، އެ ބޭކަލަކާ ދެމެދުގަ ދިމާވާ ނުތަނަވަސްކަމެއް. މި ޤުރުއާނަކީ މަޚްލޫޤެއްކަމުގަ ބުނުމާ ނުބުނުމުގެ މައްސަލާގަ، މި މައްސަލާގަ މި ވާގޮތަކީ އެ ޒަމާނުގެ އަނެއްކާވެސް ޢިލްމުވެރިންނަށް މިވަނީ ބާރުތަކެއް ލިބިފަ، ނަޞްރުތަކެއް ލިބިފަ. އެހެންވީމަ އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާ އެއީ އެދުވަސްވަރުގަ އަނެއްކާވެސް ވަރުގަދަވެފަ އޮތް ޢަޤީދާއަކީ. ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅުކަމާއި މަޚްލޫޤެއް ނޫންކަމުގަ ބުނުމުގެ ޢަޤީދާ. އެހެންނަމަވެސް، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ދިމާވި އުނދަގުލަކީ، ބައެއް މީހުން ފޮނުވައިގެން ސުވާލު މިކުރަނީ އެކަލޭގެފާނު އަރިހުގަ، ކީރިތި ޤުރުއާނަކީ މަޚްލޫޤެއްތޯ ނުވަތަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅުތޯ ބުނުމާ ނުބުނުމާ ބެހޭ ގޮތުން. އެކަލޭގެފާނު ވިދާޅުވަނީ، القرآن كلام الله غير مخلوق. ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅެއް، އެއީ މަޚްލޫޤެއް ނޫނޭ. وأفعال العباد مخلوقة. އާދަމުގެ ދަރިންގެ ޢަމަލުތައް އެއީ މަޚްލޫޤެކޭ. އާދަމުގެ ދަރިންގެ ޢަމަލުތައް އެއީ މަޚްލޫޤެކޭ. والامتحان بدعة. މިކަމާ ބެހޭ ގޮތުން މީސްމީހުން އިމްތިޙާނު ކުރުމަކީ ބިދުޢައެކޭ. މާނައަކީ މިކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރަން މީހުން ފޮނުވާ، އެކަލޭގެފާނަށް އެނގިވަޑައިގެންނެވި. މީހުން ފޮނުވައިގެން ސުވާލުކޮށް އިމްތިޙާނު ކުރުމަކީ އެއީ ބިދުޢައެކޭ. ކޮންމެއަކަސް އެކަލޭގެފާނުގެ އެހެން ބަސްފުޅެއްގަ އަންނަނީ މިގޮތަށް، أفعالنا مخلوقة. އަޅުގަނޑުމެންގެ ކަންކަމަކީ، އަޅުގަނޑުމެންގެ ކޮންމެ ކަމަކީ ވެސް އެއީ މަޚްލޫޤު. ސަބަބަކީ އަޅުގަނޑުމެންނަކީ މަޚްލޫޤުން. އެހެން އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ވެސް ވާނީ މަޚްލޫޤަކަށް. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތް ކުރެވޭ މަޚްލޫޤެއް އެއީ. وألفاظنا من أفعالنا. އަޅުގަނޑުމެން ބުނާ ބަސްތައް އެއީ އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ. އެހެންވީމަ ވާނީ މަޚްލޫޤުން. މާނަ އަޅުގަނޑުމެން ދައްކާ ވާހަކަ އެއީ މަޚްލޫޤެއް. އެހެން ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު އެއީ މަޚްލޫޤެއް ނޫނޭ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅެއް. މައްސަލަ މި ދިމާވި ގޮތަކީ، އެކަލޭގެފާނު އެ ވިދާޅުވި ބަސްފުޅާ މެދުގަ ޚިޔާލު ތަފާތުވުމެއް އުފެދި، މުޙައްމަދު ބުނު ޔަޙްޔާ އައްޒުހުލީ މި އިމާމް، ޢިލްމުވެރިޔާޔާ ހަމަޔަށް އެ ވާހަކަ އެއްގޮތަށް އަނެއްގޮތަށް ނަގުލު ކުރެވި، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ކީރިތި ޤުރުއާނަކީ މަޚްލޫޤެއް ކަމުގަ ވިދާޅުވާ ކަމަށް ބުނެ މީހުން ވާހަކަ ދެއްކުމާ ގުޅިގެން، އެކަލޭގެފާނު އެކަމާ ބެހޭ ގޮތުން، މާނައަކީ، އިމާމް ޒުހުލީ ފަތުވާ ނެރުއްވާ، އެގޮތަށް ބުނާ މީހަކު ކާފަރުވާނެ ކަމަށް ވިދާޅުވެ، އަދި އެފަދަ މީހެއްގެ މަޖިލިސްގަ ނީށީނުމަށް ގޮވާލައްވާ ފަތުވާ ނެރުއްވި. ނަތީޖާއެއް ގޮތުން އިމާމް ބުޚާރީއާ ބެހޭ ގޮތުން މި ވާހަކަތައް އެގޮތް މިގޮތަށް ފެތުރެމުން ދިޔައީ. އެހެން ނަމަވެސް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ވިދާޅުވީ އެގޮތަކަށް ނޫން. އަދި އިމާމް ބުޚާރީއަކީ ރަޙިމަހުﷲ އެކަލޭގެފާނަކީ އަހުލުއްސުންނަ ވަލްޖަމާޢަތު ޢަޤީދާ މަތީގަ ސާބިތުވެ ހުންނެވި އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ އިމާމެއް. އެކަލޭގެފާނުގެ އަރިހުގަ ބައެއް ބޭކަލުން ސުވާލު ކުރެއްވީމަ އެކަލޭގެފާނު އެބަ ވިދާޅުވޭ، من زعم أني قلت لفظي بالقرآن مخلوق، ތިމަންކަލޭގެފާނު ކީރިތި ޤުރުއާނާ ބެހޭ ގޮތުން އެއީ މަޚްލޫޤެއް ކަމުގަ ވިދާޅުވި ކަމަށް ބުނާ މީހާ، فهو كذاب، އެއީ ދޮގުވެރިއެކޭ. فإني لم أقله، ތިމަންކަލޭގެފާނު އެފަދައަކުން ވިދާޅު ނުވަމޭ. فقلت له، ތިމަންކަލޭގެފާނު ދެން އެކަލޭގެފާނަށް ދެންނެވީމޭ، يا أبا عبد الله، އެހެން ބޭކަލަކު އައިސް މިދަންނަވަނީ ސުވާލު ކުރޭ ބޭކަލަކު، ތިމަން ދެންނެވީމޭ، އޭ އަބޫ ޢަބްދުﷲ، އިމާމް ބުޚާރީ ކުންޔަ، قد خاض الناس في هذا، މިކަމާ މެދުގަ ކަލޭގެފާނާ ބެހޭގޮތުން ވަރަށް ގިނަ ވާހަކަ މީސްތަކުން ދައްކަވަމުން އެބަ ދޭ، وأكثروا فيه، އަދި ވަރަށް ވަރަށް ބޮޑަށް މި ވާހަކަ ފަތުރައިފިޔޭ. فقال، އެކަލޭގެފާނު ވިދާޅުވި، ليس إلا ما أقول، އެނޫން އެހެން އެއްޗެއް ތިމަން ކަލޭގެފާނު ވިދާޅެއް ނުވަމޭ. އެހެން ތަނެއްގަ އެކަލޭގެފާނު ވަރަށް ވަރުގަދައިން އެބަ ވިދާޅުވޭ، إني قلت لفظي بالقرآن مخلوق، ތިމަން ކަލޭގެފާނުގެ ބަހަކީ ޤުރުއާނަކީ މަޚްލޫޤެއް ކަމަށް ބުނާ މީހާ، فهو كذاب، އެއީ ދޮގުވެރިއެކޭ. فإني لم أقل هذه المقالة، ތިމަން ކަލޭގެފާނު ވިދާޅެއް ނުވަމޭ އެފަދައަކުން. އެއަށްފަހުގަ މި ވިދާޅުވަނީ، ألا إني قلت، ތިމަން ކަލޭގެފާނު ވިދާޅުވީ، أفعال العباد مخلوقة، އަޅުތަކުންގެ ޢަމަލުތައް އެއީ މަޚްލޫޤެކޭ. ކޮންމެއަކަސް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި އިމްތިޙާނު ކުރިމަތިވެ، އެކަލޭގެފާނުގެ އަރިހުގަ ތިއްބެވި ދަރިވަރުންގެ ތެރެއިން ވަރަށް ގިނަ ބޭކަލުން އެނބުރި ދާން ދިމާވި. އަދި އެކަލޭގެފާނު އަރިހުގަ އިމާމް މުސްލިމް ފަދަ ވަރަށް މަދު ބޭކަލަކު މެނުވީ ނުތިބޭ ފަދަ ޙާލަތަކަށް މައްސަލަ ގޯސްވެގެން ދިޔަ. އަދި އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނު އަށް ދިމާވި ބައެއް ކަންކަމުގެ ތެރޭގަ ހިމެނޭ، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި ހުވަފެނުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުން ހިންގަވާފަ ވަޑައިގަންނަވާތަން. އެކަލޭގެފާނު ފިޔަވަޅުފުޅު އަޅުއްވަމުން ގެންދަވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފިޔަވަޅުފުޅާ އެއްގޮތަށް. މާނައަކީ އެކަލޭގެފާނުގެ ފިޔަވަޅުފުޅުގެ އަސަރު ހުރި ގޮތަށް، ފިޔަވަޅުފުޅު އެޅުއްވި ގޮތަށް ފިޔަވަޅުފުޅު އަޅުއްވަމުން ގެންދެވި ތަން ހުވަފެނުގަ ފެނިވަޑައިގަންނަވަނީ. އެކަލޭގެފާނުގެ އަރިހުގަ އެކަމާ ބެހޭގޮތުން ކިހިނެއްތޯ ކަލޭގެފާނު އެ ހުވަފެނުގެ ތައުވީލު ކުރައްވަނީ؟ ވިދާޅުވަނީ، އިރާދަކުރެއްވިއްޔާ އެއީ ތިމަން ކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ތަބާވެވަޑައިގެންނެވުމަށް މަސައްކަތް ކުރެއްވި މިންވަރެއް. މާނައަކީ އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފިޔަވަޅުފުޅު އެޅުއްވި ގޮތަށް ފިޔަވަޅުފުޅު އެޅުއްވަމުން ގެންދަވަމުން ދަލީލުކޮށްދެނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް އެ އައިސްފައިވާ ގޮތަށް މީސްތަކުންނާ ހަމަޔަށް ނަގުލު ކުރުމުގެ މަސައްކަތް ކުރައްވަމުން ގެންދެވިކަން. އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވުމުގެ ކުރީގަ އިތުރު އިމްތިޙާނަކާ އެކަލޭގެފާނާ ކުރިމަތިވެވަޑައިގެންނެވި. އޭރު އެ ޒަމާނުގަ ބުޚާރާގެ ވެރިއެއް ގޮތުގަ، އަމީރެއް ގޮތުގަ ހުންނެވި ބޭކަލަކު ބޭނުންވެވަޑައިގަންނަވަނީ އިމާމް ބުޚާރީ އެކަލޭގެފާނު ލިޔުއްވާފަ ޞަޙީޙުލް ޖާމިޢާ އަދި އައްތާރީޚުލް ކަބީރު މި ދެފޮތް ގަނޑުވަރަށް ވަޑައިގެން އަމީރުގެ ދަރިންނަށް ކިޔަވައިދެއްވަން ގަނޑުވަރުގަ. ބައްލަވާ ތިންގެ އަޅުގަނޑު ކުރިން ވެސް ވާނެ މި ވާހަކަ ކޮންމެސް ވަރަކަށް ދަންނަވާފަ. އުއްމަތުގެ ޢިލްމުވެރިން ރުހިވަޑައިގަންނަވާ ކަމެއް ނޫނޭ އެއީ. ރަސްރަސްކަލުންގެ ނުވަތަ ވެރިންގެ ނުވަތަ ޚަލީފާއިންގެ ގަނޑުވަރުތަކުގެ ދޮރުމައްޗަށް ދިޔުން، އަދި އެތަންތާގަ ޓަކިދިނުން، ނުވަތަ އެބައިމީހުންގެ ދަރިން ޚާއްޞަކޮށްގެން ޢިލްމު އުނގަންނައިދިނުން. އުއްމަތުގެ އެހެން މީސްމީހުންގެ ދަރިންނާ އެއްފެންވަރެއްގަ އެއްތަނެއްގަ ﷲ ތަޢާލާ ގެކޮޅުގަ ޙަދީޘް ޢިލްމުގެ މަޖްލިސްތައް ޤާއިމު ކުރެވޭ ތަންތަނަށް އެކުދިން ވެސް ފޮނުވައިގެން ޢިލްމު އުނގަންނައިދޭށޭ. ކޮންމެއަކަސް އެކަލޭގެފާނަށް އެކަން ހުށައެޅުނީމާ، އެކަލޭގެފާނު އެ ވިދާޅުވަނީ މިފަދައިން، لا أخص أحدا، ތިމަންކަލޭގެފާނު އެއްވެސް ފަރާތެއް ޚާއްޞަ ނުކުރައްވާ ހުށީމޭ. ދެން ވިދާޅުވަނީ، أنا لا أذل العلم، ތިމަންކަލޭގެފާނު ޢިލްމު ނިކަމެއްޗެއް ނުކުރައްވާ ހުށީމޭ. މާނައަކީ ޢިލްމު ނިކަމެތިކަމާ ގެންގޮސް ދެތިން މީހަކަށް ކިޔަވައިދޭންވެގެން ރަސްރަސްކަލުންގެ ގަނޑުވަރުތަކުގެ ތެރެއަށް ތިމަންކަލޭގެފާނު ވެދެވަޑައެއް ނުގަންނަވާނަމޭ. ولا أحمله إلى أبواب الناس، މީސްތަކުންގެ ގެދޮރުތަކާ ހަމަޔަށް، ގެތަކުގެ ދޮރުތަކާ ހަމަޔަށް ތިމަންކަލޭގެފާނު މި ޙަދީޘް ހިއްޕަވައިގެން ވަޑައެއް ނުގަންނަވާނަމޭ. فإن كانت لك إلى شيء منه حاجة فاحضر في مسجدي. ތިމަންކަލޭގެފާނު މިސްކިތުގަ ދަރުސް ދެއްވާ ތަނަށް ބޭނުމެއް އޮތިއްޔާ، އުނގެނެން ބޭނުންވަންޏާ އަންނާށޭ. ކޮންމެއަކަސް އެކަލޭގެފާނު މި ބަސްފުޅާ މެދުގަ، ވެރިކަމުގެ ފަރާތުން އޭރުގެ އަމީރު ހިތްޕުޅާ ހަމަނުކުރައްވާ، އެކަލޭގެފާނަށް ތަފާތު ދަތިކުރުމުގެ އުނދަގޫތައް ކުރިމަތި ކުރައްވަމުން ގެންދެވި. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ، އަމީރަށް ދަންނަވާށޭ، ތިމަން ކަލޭގެފާނަށް މަނާ ކުރާށޭ. ތިމަން ކަލޭގެފާނަށް މަނާ ކުރާށޭ، ޢިލްމު މީސްތަކުންނަށް އުނގަންނައިދިނުން. ތިމަން ކަލޭގެފާނަށް މަނާ ކުރާށޭ ރަސްމީކޮށް. އޭރުން ތިމަން ކަލޭގެފާނު އެކަން ހުއްޓާލައްވާ ހުށީމޭ. އޭރުން ޤިޔާމަތްދުވަހު ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ތިމަން ކަލޭގެފާނު ޙުއްޖަތް ޤާއިމް ކުރައްވާ ހުށީމޭ. ވެރިކަމުގެ ފަރާތުން ތިމަން ކަލޭގެފާނަށް މަނާ ކުރައްވައިގެން ތިމަން ކަލޭގެފާނު އެކަން ހުއްޓަވާލެއްވެވީ ކަމަށް. އެހެން ނޫން ކަމަށްވާ ނަމަ، ތިމަން ކަލޭގެފާނަށް އުނދަގޫ ނުކުރައްވާށޭ، ތިމަން ކަލޭގެފާނު މި ހުންނެވި ގޮތުގަ ކުރިއަށް ވަޑައިގަންނަވާނަމޭ. ކޮންމެއަކަސް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ވެރިކަމުގެ ފަރާތުން މި ފޯރަމުން ދިޔަ އުނދަގޫތަކާ މެދުގަ ދަތިފުޅުވެ ވަޑައިގެން، އެކަލޭގެފާނު ޙަދީޘްގެ މަޖްލިސްތައް ކުރިއަށް ގެންދަވަން ދަތިފުޅުވެ ވަޑައިގެން، އެކަލޭގެފާނު ނިކުމެވަޑައިގެން، އަދި ސަމަރުޤަންދަށް އެކަލޭގެފާނު ވެދެވަޑައިގެން، އެއަށްފަހުގަ ސަމަރުޤަންދުގެ ރަށްތަކު ތެރެއިން ދުރުގާވާ، މީސްތަކުންނާ ދުރުގާވާ ރަށެއްކަމުގާވާ ޚަރްތަންކް ކިޔާ ރަށެއް، ޚަރްތަންކް އެގޮތަށް ފޮތްތަކުގަ ލިޔެފަ ހުންނަނީ، އެ ރަށަށް އެކަލޭގެފާނު ވެދެވަޑައިގެން، އެ ރަށުގަ އުޅުއްވާ އެކަލޭގެފާނު އާލާސްކަންފުޅާ ކުރިމަތިވެވަޑައިގެން، އެކަލޭގެފާނު ދުޢާ ކުރެއްވި ކަމަށް އައިސްފަވޭ. اللهم، އެކަލޭގެފާނުގެ ތުނބުޅިފުޅުގަ ހިފަހައްޓަވައިގެން އޮންނަވާ އެކަލޭގެފާނު ދުޢާ ކުރެއްވި ކަމަށް، اللهم إنه قد ضاقت علي الأرض بما رحبت فاقبضني إليك. ތިމަން ކަލޭގެފާނަށް ދުނިޔޭގެ ޙަޔާތް ދަތިވެ، ބިމުގަ އުޅުން އުނދަގޫވެއްޖެ. ތިމަން ކަލޭގެފާނު އިބަ އިލާހުގެ ޙަޟްރަތަށް ގެންދަވާނދޭ. އެފަދައިން އެކަލޭގެފާނު ދުޢާ ކުރެއްވިތާ މައްސަރެއްގެ ތެރޭގަ އެކަލޭގެފާނު މި ފަނާ ކުރަނިވި ދުނިޔެ ދޫކުރައްވާ ވަޑައިގެންނެވީ ހޮނިހިރު ވިލޭރެއެއްގަ، އެރެއަކީ ޢީދު ވިލޭރެ. ރަމަޟާން މަހުގެ އެންމެ ފަހު ރޭ ނިމި، ޢީދު ވިލޭރެއަށް އިރުއޮއްސުމާ އެކުގަ އެކަލޭގެފާނު ގާތްގަނޑަކަށް ޢިޝާ ވަގުތުގަ އަވަހާރަވެވަޑައިގެންނެވީ. އެއީ ހިޖުރައިން 256 ވަނަ އަހަރު. އެހެން ގާތްގަނޑަކަށް އެކަލޭގެފާނު 62 އަހަރު ހަމަނުވެ 13 ވަރަކަށް ދުވަސް ދިޔަ. އަޅުގަނޑު ދެންނެވިން ކުރިން އެކަލޭގެފާނު އުފަންވެވަޑައިގެންނެވީ ޝައްވާލު މަހެއްގެ 13 ވަނަ ދުވަހެއް، އެއީ ހުކުރު ދުވަހެއްގެ ހުކުރު ނަމާދަށް ފަހުގައި. އެހެންނަމަވެސް މިހާރު އެކަލޭގެފާނު އަވަހާރަވެވަޑައި މިގަންނަވަނީ ޝައްވާލު މަހުގެ ފުރަތަމަ ވިލޭރެ، އެރޭގެ ރޭގަނޑުގެ ވަގުތުގަ. އެއަށްފަހު އެކަލޭގެފާނު ފަސްދާނު ވެޑުވުނީ އެ ރަށުގަ ހަމަ، އެއީ އެ ދުވަހުގެ މެންދުރު ނަމާދަށްފަހު، ޢީދު ދުވަހުގެ މެންދުރު ނަމާދަށްފަހުގަ. ބުނެވޭ ގޮތުން އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނުމުގެ ވަގުތުގަ ޙަދީޘް ޢިލްމުވެރިކުރޭ ޢިލްމުވެރިޔަކަށް ފެނިވަޑައިގެންނެވި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަޙާބީންގެ މަޖްލިސެއްގަ ހުއްޓިވަޑައިގެން ހުންނަވަނިކޮށް، ބައިވަރު ޞަޙާބީންތަކެއް އެކަލޭގެފާނުގެ އަރިހުގައިވޭ. އެހިނދުގަ އެކަލޭގެފާނު އަރިހުގަ ސުވާލު ދެންނެވުނު، ކަލޭގެފާނު ކީއްވެގެންތޯ މަޑުކުރައްވައިގެން ތި ހުންނެވީ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ، މުޙައްމަދު ތިމަންމެންނާ ހަމަޔަށް، މުޙައްމަދު ބުނު އިސްމާޢީލް ތިމަންމެންނާ ހަމަޔަށް ވަޑައިގަންނަވަންދޭ. އެ ޙަދީޘް ޢިލްމުވެރިޔާ ވިދާޅުވަނީ، އޭގެ ދުވަސްކޮޅެއް ފަހުން ތިމަންނައަށް ޚަބަރު ލިބުނޭ، އިމާމް ބުޚާރީ އަވަހާރަވެވަޑައިގެންނެވިކަމުގެ ޚަބަރު. ތިމަން ބެލި ބެލުމުން އެނގުނީ، ތިމަންނަޔަށް އެ ހުވަފެން ފެނުނު ވަގުތު އެއީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ދުނިޔެ ދޫކުރައްވާ ވަޑައިގެންނެވި ވަގުތެއް. ބުނެވޭ ގޮތުން ދޮގު ނުކުރެވޭ ފަދަ ގިނަ ރިވާޔަތްތަކުން އެ ދުވަސްވަރުގަ ދިރިއުޅުނު މީސްތަކުންގެ ބަސްފުޅުތަކުން އެނގޭ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ފަސްދާނު އެޅުމަށްފަހުގަ އެކަލޭގެފާނުގެ މަޤުބަރާ ނުވަތަ ޤަބުރުސްތާނު އެކަލޭގެފާނު ވަޅުލެވިފައިވާ މަހާނަ މިސްކުގެ މީރުވަސް ނިކުންނަމުން ދޭ. އެތައް ހިސާބަކަށް ފެތުރިފައިވާތީވެ، މީހުން ރޭގަނޑުގެ ވަގުތުގަޔާ އެކި ވަގުތުގަ އައިސް އެ މަހާނަ ވެލި ނަގައިގެން ގެންދާލެއް ގިނަ ކަމަށްޓަކާ، އޭރުގެ ވެރިކަމުގެ ފަރާތުން އެތަނަށް ކައިރި ނުވެވޭ ގޮތަށް ހަދަން ޖެހިގެން ދިޔަ. އެހާ ވަރަށްވެސް އެކަލޭގެފާނުގެ މަޤުބަރާ ނުވަތަ މަހާނަ މީރުވަސް، މިސްކުގެ މީރުވަސް ފެތުރެމުން އައިސްފަވޭ. ކޮންމެއަކަސް، އަޅުގަނޑުމެން އެކަލޭގެފާނާ ބެހޭ ގޮތުން ދައްކަމުން އައި ވާހަކަ މިހާ ހިސާބަށް މި ނިންމާލަނީ. އެހެންނަމަވެސް، އަދި އަޅުގަނޑުމެން އެކަލޭގެފާނުގެ ޞަޙީޙް ޖާމިޢާ ބެހޭ ގޮތުން ވަކިން ޚާއްޞަކޮށް ވާހަކަ ދައްކާލާނަން. އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު މަޢުލޫމާތަކަށް ވާތީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި އުއްމަތަށް ކުރައްވާފައިވާ މަތިވެރި މިންނަތަށްޓަކާ އެކަލޭގެފާނަށް ޙައްޤުވެގެންވާ ޖަޒާ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް މިންވަރު ކުރެއްވުން، އަދި އެކަލޭގެފާނު މި އުއްމަތަށް ފޯރުކޮށްދެއްވެވި މަތިވެރި ޢިލްމަށް އަޅުގަނޑުމެން ތަބާވެ ޢަމަލުކުރާ ހެޔޮލަފާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.